రెండు సంవత్సరాల నుంచి రైతు రుణమాఫీ చేస్తామని ఇంతవరకు మాఫీ చేయడం లేదని కిసాన్ మోర్చా మండల అధ్యక్షుడు కొండాపురం సత్యంరెడ్డి ఆరోపించారు. గురువారం ఎల్లారెడ్డిపేట కిసాన్ మోర్చా మండల అధ్యక్షుల ఆధ్వర్యంలో ఎంఆర్ఓకి వినతి పత్రాన్ని అందజేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ నియంత్రిత సాగు పేరుతో ముఖ్యమంత్రి పిలుపు మేరకు సన్నవడ్లు సాగు చేసిన రైతులకు క్వింటాల్కు 2,500 రూపాయల మద్దతు ధర ప్రకటించాలని డిమాండ్ చేశారు. ఈ కార్యక్రమంలో జిల్లా ప్రధాన కార్యదర్శి రెడ్డబోయిన గోపి, జిల్లా అధికార ప్రతినిధి లక్ష్మారెడ్డి, మండల అధ్యక్షులు పొన్నాల తిరుపతి రెడ్డి, ప్రధాన కార్యదర్శులు మీనాస్, చందుపట్ల లక్ష్మారెడ్డి, ఉపాధ్యక్షులు భాస్కర్, జిల్లా కిసాన్ మోర్చా కార్యదర్శి శ్రీశైలం, జిల్లా యువమోర్చా కార్యదర్శి దూసా శ్రీనివాస్, మండల యువమోర్చా అధ్యక్షులు బోనాల సాయికుమార్, కిసాన్ మోర్చా ఉపాధ్యక్షులు రవీందర్, ప్రధాన కార్యదర్శి ప్రశాంత్, సీనియర్ బీజేపీ నాయకులు, కార్యకర్తలు తదితరులు పాల్గొన్నారు. ఎల్లారెడ్డిపేట భారతీయ కిసాన్ మోర్చా మండల శాఖ తరఫున మన ఎంఆర్ఓ గారికి వినతి పత్రం ఇవ్వడం జరిగింది. అందులో భాగంగా మన కేసీఆర్ గారు నియంత్రిత సాగు పేరు పెట్టి సన్నవాటు విషయం చెప్పట్లేదు మన ముఖ్యమంత్రి గారు. దాని గురించి కూడా పట్టించుకొని రైతులకు రుణమాఫీ చేసి, అలాగే ఇప్పుడు క్రాప్ స్టార్ట్ అయ్యే సీజన్ వచ్చింది కాబట్టి రైతులకు రుణాలు ఇవ్వట్లేదు, ఆ రుణాలు కూడా ఇవ్వాలని కోరుచున్నాము. అలాగే కేంద్ర ప్రభుత్వం ఇస్తున్నటువంటి యంత్రాలను మన రాష్ట్ర ప్రభుత్వం పట్టించుకొని రైతులకు అందజేయాలని కోరుచున్నాము. భారతీయ జనతా పార్టీ రాష్ట్ర శాఖ ఆదేశాల మేరకు ఎల్లారెడ్డిపేట మండలం కిసాన్ మోర్చా అధ్యక్షుడైన సత్యంరెడ్డి ఆధ్వర్యంలో ఎంఆర్ఓ గారికి వినతి పత్రం ఇవ్వడం జరిగింది. భారతీయ జనతా పార్టీ ప్రధాన డిమాండ్ ఏంటంటే, గత కాలంలో పోయిన పంటలో గౌరవ కేసీఆర్ గారి ధర ప్రకటించాలని భారతీయ జనతా పార్టీ నుండి డిమాండ్ చేస్తున్నాం. అట్లనే గత ఎన్నికల్లో భాగంగా గౌరవ ముఖ్యమంత్రి గారు కానీ, గౌరవ శాసనసభ్యులు కేటీఆర్ గారు కానీ రైతు రుణమాఫీ 100,000 రూపాయలు చేస్తున్నారు, ఇంతవరకు దిక్కులేదు, మనం 100,000 రూపాయలు రుణమాఫీ చేయాలని చెప్పి చెప్తున్నాం. అదేవిధంగా ఇవాళ రైతు బంధు పథకం కౌలు రైతులకు లేదు, ఇవాళ కౌలు రైతులకు రైతు బంధు పథకం వర్తింపజేయాలని చెప్పి భారతీయ జనతా పార్టీ డిమాండ్ చేస్తున్నది. మరి వీటిని అన్నింటినీ దృష్టిలో పెట్టుకుని